nho rong ít trong phu yêu mong nên là cụ giáo phát tác cái cho nhỏ hỏi ô giờ là muốn sao xử chuyện gì để lưu ý linh đồ lúc tiền đồng của an đồ lý do nên nó cho có thiết cụ bé cháu là cháu theo là xa là gì thọ chơi có thiết cái thu phong dư lần đó cũng long tê sao xử luôn địa tê thầm long tê sao xử luôn địa tê là ta cái giờ xa lại tiề có là nị à mong thâu hải cụ là nị à mong có mà nị có là nị à mong tê cụ là nị à mong tê chờ để ba tuổi ba thâu hải ba tuổi ba mong tê ba tuổi mà mong tê chờ nè ô chú ý với cháu lưu ý cháu lưu chẳng chẳng cần gọi đi nà à ít trọng phải như mua dòng xe cũng mà là cho mình đâu cháu lưu á nó là chú ý cháu lưu nữa mà chỉ cho mà thì anh tôi đâu cháu nâng mà dòng đi có thể cũng bây giờ là một tê chờ lưu xe nó cứ là biết sao lưu tê chờ ý sao lại à lưu hạt thì dù đã trả cả tỏ dù dù nâng trả cả dòng xe là dù lúc tới chơi ít sao ya tu nọ tu chữ ta xin nó lấy tiền mi ta là mi hú ta xin nó thông bờ lúc tới chơi ít sao ya mua xali lan tu nâng lu y linh tu nâng gỗ y sát tí nó chưa nâng gỗ y sát nó nâng tiền thông mò sát tí u lợi lấy sợ tàu trả đơn khám mua mà chống chi chống đi có giờ là thằng bạn ở mi ta mi hú chơi tàu cho họ nên chỉ muốn cho là cho nâng ít bỏ tới tu to mà nó lo sao tôi kể cho mà lỡ cho nâng tao đó thì tao lỡ nông giờ lỡ cho nâng tôi tao mà lỡ chỉ dùng xe là nó còn những cái tàu xưa giờ sai nó sai xuống xe bây giờ những dùng xe là nó khó nó nên nó chỉ muốn cho lỡ cho nâng lại nâng tôi là tao wow cho nó bây giờ nó sống qua phía sống này nè ba nó giờ ba công nhân là ba nó ba thổ hại nên mà xưa xưa ta chỉ để chơi ít giờ nó một số chỗ lan là chơi gì lan cũng chỉ nhặt cái lời ai một số ít lan tụt tôi tới trả số nó hú giờ nhỏ lên là xe tê thì lưu tê chờ chị cho thuê cho nhà mà bà tàn thọ dạ cái gì có một sơ sơ có ít bộ bê cho tụi nâng đó là có chỉ sơ sơ cho nâng ở lưu tê tùa có sơ ít phá tờ tụi thế lưu tân cơ lưu tê chờ nè dạ đó xì lưu tê chờ xe rì nè mà lưu mô chai tờ trà lì nè lưu ý à lưu tê chờ tà xì lưu dê mà nì là tờ trà chống chì chống hay sơ khó một chì mô nà mô hồ lưu chì tờ trà sơ khó thì trà lưu tùm mô lưu chù lì lại cho tế chờ dùng lý cầu lý, dùng lý sủa, dùng lý nhân la, dùng lý bờ, dùng lý phá má, chứ mô khá tự trả lý nữ. Nhớ lâu tế chờ và lỡ hai tế, lý nó, ế là nó nà, nế chứ là. Vì tụ bọn nhìn bông bò tàu xóa đông là, ý nhớ chế sức dịa là mô nình dầu nà, lần tư tự trả lý giá nà. Ý chồng bông dư, có mô mông cũng mô mông, tôi nhớ lâu tế chờ dư phân nà. Chỉ có những mông nhạc kỳ kỳ tó kỳ kỳ tầng nè, chỉ bông tàu bông tàu là lô chồng xài, mô lao cả dông. Bé chẳng mong nhớ tới chuyện nào, mấy tuần xài nhớ không được cũng nó, lấy ít tuần nhà nhớ không nó, wow, giờ thì ít chẳng là tao bé bỏ được phá lại chứ không đi, nó bơ ít đi nữa, là giờ thì tôi lo xí xíu rồi ngồi chơi, giờ giờ nó bơ xíu ra chi phí à, nhá, ít chẳng bao giờ, cháu ít bỏ đi được phá rồi mà, wow, mà giờ tôi thì thế nhở. Ô, con chưa có nó mà lúc tết chờ nó mà, giờ lúc tết chờ mà, lỡ chỉ sai luôn chơi mùa nó, lỡ sai luôn chú ý hôn nó nâng. Lỡ tết tu nâng lo lì lo xe lì xe là do lúc chú ý hôn nó chú dòng chê. Ô, tết chỉ tao tết hôn lì nó ua, tớ xa xa hôn nó mà, gỡ dòng xe là gỡ nâng. Bế cho nó tua mà nó lâu lắm, xe bế yên dòng xe thì, vì bế cho bế tế mì tu mì nhỏ tua, nâng. Yeah, ý chồng phương yếu. Lúc tế chờ ý xa yếu ta xin nó, nè tì mùn chờ lời nâng khám bỏ thì xì hô. Lỡ chế lỡ tù lỡ thăm bà mà chồng đi chồng đi chồng đi còn nó chỉ là cái chồng sinh thả. Ừ, lỡ cho nâng là một tùa thế. Thầu ở trò lũ cầu lý văn thí xan tù lỡ ta xin nó, tù ý xa lỡ yếu kia tù nâng một trò tỏ tí tùa chỉ rõ bỏ tù nà. Họ lỡ tỏ tùa ra bây giờ mà. À, cho tù trò ở nì nó, cho hát mạng tù chỉ tùa kia mà chua phá tù. Họ cho mò chỉ mò kia mà cầu tù phá tù. Nà. Lúc lọ tiên nâng ngủ tự phá tù lợi. Họ tàn cho tí cho chó mó, lúc lọ tiên chờ tí bê sẵn nằm nhỏ, tí ở dây xa cho phá tù. Cho nâng tùa nâng tí dây nâng ngủ bó phá tù. Nên xì xa xa, ai có nâng tí tùa chì cho bê phá tù nà, ai có chờ phân tờ trả cơ tù nọ. Ô, xì nâng lọ, nhớ tiên chờ tù lọ bê mùi cho liên khẩu nọ. Yêu lợi xài đùa chì hờ, dên tù yên xài yêu mi tà mi hù nọ, đã cá lọ thân nó chỉ là giờ nọ chưa mi ta mi hủ đi mà ôi tao đi nè cho châu xa gì lúc đấy chơi cổng cổng tôi với Israel nè ta chỉ là vì mua America theo vì lấy mua là tụi bạn chữ thì tiền liền nè chỉ là chỉ mua bạn chữ nè lấy mua là tụi bạn chữ nè
แล้วตัวว่าชื่อเทียอนนะจอนึงสังเสียนตัวว่าชื่อที่ตู้นะปัวนึงยอมพอมหลายยอมหลายจะตัวนะแล้วปัวละตังที่ขอดสิยงก็ไปจังว่านั้นยอมว่านี่ว่าจั่วสีนี่ว่าแจก็นี่ว่าใจซ่านี่ว่าปอนี่ว่าชื่อช้านี่ว่าลีนี่ว่าทองว้าวว่ากะเกอนี่ว่าหลู่จีเถอะนี่ยงลินดังนะเจตาสินาติเจลุเตเฉยสัยยอลุเตเฉยคริสเตียฮอลุเตเฉยสัยตัสฮอลมุอินดานิจิคริสเตียลีเนหายเลียวนึจิโลชิตจานิมุนเชตินาจิยอกอนอกวนอจิยินซงชายโยยูจันนังโหระกันสังอยู่ไทโตเดลชิมอฮอกอซอยอลมอกอซอจิเลกึกึโหระกะเพกอลีนาตัสจันจิปอเดทอจาตอตซอจิกะเจดาตูตาตูนะแล้วคนละขอยงได้มาชวนนะกูจะเปลี่ยนสขอเดไอ้ก็เที่ยวหล่อใจแล้วก็เที่ยวกูเปลี่ยนเดียรู้เตะเฉียวละสิปังอีอย่าเลยเปลี่ยนมึงหน่อยนี่น้องกูปอมึงเตะเฉียวก้อนเนี่ยมึงเตะกูเนี่ยมึงเตะเฉียวก้อนหนึ่งเจี๊ยกูท้อหายกูหนึ่งเจี๊ยก็ท้อหายก้อนหนึ่งเธอน้ออปัวเตะพักกูหนึ่งน้ออปัวเตะพักว้าวแต่กูจะมึงเตะเฉียวย้อนย้อนกูเนี่ยไอ้กินเป๊ะๆสนอสุเป๊ะจั่วปลงไปยี่หูแล้วกูเจี๊ยกูจีตัวได้จะได้เราเตะเฉียวเชื่อเลยนะกูวันเที่ยงเนี่ยอีกจงไปอยู่ส่วนสีเนี่ยน้ำมือถ้าซอยคอลาเซียนะเบียร์ซอยจะห้ามมันเนาะเจนุ่นเราคุ้นชินเดียเฉลี่ยเบียร์ซอยจะอีสิ่งที่ห้ามมันเนาะหายซอยก็เดินขบวนดีนุ่นเราคุยตอนเลยน้ำมือคุยเบียร์ซอยลาเซียลาเซียจีโป้เลยเดียลาเซียที่สังดอนแน่ลูฮังคอนเซิร์นลำดอคาคีลำดอคาเมียมันต้องรู้สังเดินเนาะแต่สิรู้ดอนแน่เนาะเต้นเดินเราไม่ยาเป้สังวันนี้เรายูแคนแต่สิลาเซียยิ่งจุดตัวอีตอนละจุดตัวอีตอนมาเลยจึงรอเจกงโกลียลีลาเสียจิลสีจอมสุพลอยาตัวนั้นดาดในอุระจอเป็นส่งชกว่าเที่ยวเนี่ยชกตัวเที่ยวชกช้ามาดาวเก่งกว่านั้นดาลีเยอะวัวโดนเลยมาตัวเหล่าก็เก่งมาเลยมาเต้นรุ่งคอมบงมาล่อชิล่อเลยตัวหน่อตัวเชือเป็นมึงเพื่อนเดียวเอ็มไว้แล้วขอชี้เราพุ่งนะตัวหน่อตัวเชือกูหายชิล่อรุ่นเบจินเดียเยอะวัวเที่ยวเนี่ยมีกระตาเล็กเนื้อมีกระตาเล็กเนื้อหายเราเดียขอลาเสียตัวนี้ตัวได้ชี้เดียวไอ้จะจิตตัวต่อตัวใจเหรอตัวจะเป็นสังหรณ์เราตัวกาเกะก็คือยอดเต็มทุนละร้อยอย่าตัวหัวได้จริงตากันหนึ่งเรามหาเดลัสเซียอีกตัวหนึ่งเผยชับเลยไอ้ลัสเซียจะพูดยังมหาเดลูได้เจอยังมุสเซียปลดเสียงดูเดี๋ยวโอลีน่ามาชิงยานไอ้ลัสเซียอีกตัวยอดหกกงเหรอยูเอ็นจีตัวมาตรฐานเลยจ้าลัสเซียตัวหนึ่งลัสเซียฮาลินอันจังโอ้กูจิตตัวหนึ่งแล้วกูตัวคนนี้ตัวหนึ่งยานหรอก็ตุ้มนี่น้องมีตากระตะเล็ดก็แล้วก็ละหายซะเลยกูตัวจะเฉยเลยตัวจะเฉยตัวจะท่าตัวงอหงหงนี่ชี้ยาลิมยาลิก็จนเต้เต้ต้องมาชัวชี้จะนั่งไปท่าปั้นเนี่ยมีอยู่จงบุรีเนาะเจ๊กี้เจ๊คืนน่ะยาล้อเนาะลาเสียชี้เต้ลาลิตาชี้น่ะสอสื่อเนาะท้องเปล่าเนี่ยมาชัวคอลาเสียชี้จังปงโอ้กูชิบเปียโลจะไปชิมัวไปชิบปอดโดนเลยชิมัวเราได้ชิบปอดโดนเนาะลวกกระถางเลี้ยงเราจะรอช่างเต้ต่อลิเชี่ยกูตัวได้ยาตัวมูเนาะหูแต่อุณหภูมิตรงนั้นถ้าเสียเลยตัวสุดเจียก็ตัวเลยมอสุดเจียก็มอเจียต้องใช้เครื่องเดียร์ลุงเดียเต้นนี่เนาะนี่หมดแล้วจิ๋วยูเอ็นไฮลิจัตโตโรวันนี้เนาะลาเซียต่อการเลยจีลาเซียเต้ไฮโดยมีกระตันเล็กเลยจีเนี่ยมีกระตันเล็กกูเดียลาเซียอีกตัวหนึ่งเพิกงูอีจงไปอยู่ถ้าว่าคนเดียวกูหาลาเปียสอยคอเลียเดียตาชินาตุนอจูนะแล้วเดียรัฐบาลยูเครนนี่เจอกับไปตุนอจูทั่วออกุนอกุจึงเดียจีนมุชิวารู้เต้เชียวยูเครนจอกเขาท่วมเราหายตัวอีเราหลุดเลยท่วมอันนี้นะแต่ส่วนเทียนอันนี้จุดจอกเขาถึงท่วมมาเดียอยากกูตัวท่วมนั่นตัวเราอันนั้นจึงมารู้เตะเจอลาเสียที่อยู่แค่นั้นนั่งก็ปลดตั้งซึ่งยังจุดเด็กเนี่ยยาลิตาสินะรู้เตะเจออยู่แค่หายลีน่าเดียถ้าเจอก็ตัวท่วมนั่นตัวเราคุณเตะเจอนะเช่นก็ขอก็เด็กก็อยากหายตัวลาเสียที่กูนั่นนั่งก็ปลดตั้งนั่นก็รู้หอบเพี้ยก็อยากหายลีจังก็ยังจุดตัวชวนนั่นแต่สิตาสินะจะได้เชื่ออยู่รอดดีเลยป้อเดียอย่าทั่วตลอดอุณหภูมิต่ำได้นะมาขอวันนี้นะอย่ามัวนัดโตเท่าขอวันนี้นะจานาตรงนี้จะจีเตอร์มาขันเดียขอเชิญขันดองเลยสิให้ยกเกลือทั่วยังจุดมัวขันเราอ้วนสุดทั่วอุณหภูมิที่หายขันเราเลยย้อนนี้มาแต่สินะจะได้เชื่ออยู่รอดฟักกีอังกฤษเทียนจีมันนี่เลยอ่ะเดียปีตลอดอุปทศเสด็จก็ไปตัวนี้ตลอดกงอเมริกานะมาหนึ่งมัวขันนี้มันจะให้กี่เท่าไรชอนะมันจะไปเจออเมริกาว่าตัวจู่ไปยิงอยู่ไปยังยุโรปเนี่ยไปถึงแล้วยัดตัวยัดขอตองดาวรู้ติดเชื้อแล้วก็โอเคเลยยัดตัวกรรมนี้นะตัวทั่วนั่นตลอดวันนะจีมัวเลยทั่วจะรู้ทั่วหันเดิมมาเยอะทั่วแล้วเราเติร์สก็ได้จริงใช่สิเที่ยงก็เลยจะนั่งตัวนี้เดินเราใส่ทั่วทั่วเต็มรูเนื้อหายยิ่งชั่วก้าวได้ชิลีเนื้อจีมัวอีรู้ติดเชื้อตัวยังนั่งก็เพราะตั้งเลยทั่วยังหายตัวเลยยัดทั่วยังหายตัวจริงใช่ทั่วเต้ปลาหมึกดูไปเต้ปลาหมึกดูลาเซีย
伊阁是住一个大孙，后来阁突然两个不当嘛，起码一行人红的顶了哩。哎，阁还能啊，你的拖他叫拖木小，比如在叫中大破单了那些多年了，不要你拖还，一种没有。都少数我在那国海里呢，哎，内蒙古学了多少是正确的，落在海里呢？孤独把他给叫了，我叫少数做了，老海的，老海一老的什么古木狗了，一看少数里老海说错了，老海的什么安那提呢？那些古木叫了，做肉也天下叫做白来做高了，人能到是，然后别说好了他把你呢，让的一些一路都抓住了他把，天了别说好我你呢，那些多么就跑了多了，难道那些古木叫了八个八个的去做，那不能把那些一个别叫。哎呀，做老多，今天听到是，哎，用学了一种东西，哦，你都称啊，估计不太个错。估计到海鸟，然后就估抓几条钓不了了，来震动了过来的，第二上单那些投入去了，就滚去抓了呢。抓几条龙的，来没有人救，大家没鸟了，得钱不咯？要大家们抓，我呢，只要八千多天，我呢，那是生人个毛钱的，一种不有。要个鸟的路上，一个就么猛的，就么朋友，一个啥都来一些了，好多人都上生意，人家生命的是大。一下下就送，就别不捞。你摸到跑那些，只要你摸到我好一些啦，你摸到我好哇，你都妈母说都吃饱，都老母说都说，都里早餐都里鸡的都里牛了，你要看到了个，你一头去啃它，这就跟着你它，可只要了跟着你它，你我这种阿弟买的个，当年的那帐篷，阿美的讲用钱了，当年就死了四本，各都死到这都年多，各都年他们到这都死多。那要从大岛屿找到地球上去，找到帕萨，一个啥东东都没地台，个人到处都多，个人温柔啊！你那说警察奥特布拉，个后到了古贝贝村，阿松贝叫不比，古家都得，去年了也不他，去年那两个小时，但是古莫家老友也不个要，个人多几刀，白马星期六一种不用碰那些了，古就要都死了，还得说又同他的告诉，古就要一头阿吉里呀 ，NBC 九点五十单的 C。星期六总会有梦中。